소울 앤 스윗? soul and sweet는 뭐야? 스윗 앤 소울이야? 얘 옛날 어위성. 와성이었어 얘가. 내가 어위성이. 내가 한번 얘기할게. 오케이. awesome이라는 말 알아요? AWESOM이잖아요. 근데 유겸이가 이거 어위성. 근데 울지 마. 잠깐만. 와이파이 그거 있잖아. 아 와이파이. 야 난 영어 못했잖아. 나도 너 영어 못해. 나도 내가 너무 세. 내가 너무 세. 와이파이 제가 위피. 위비. 근데 방금 sour. 나 싸월이야. 시다 새콤달콤. 누구나